হ্যাঁ, পরিবেশটা খুবই ভালো লেগেছে। হ্যাঁ, খুব সুন্দর, খুব সুন্দর। दिल का पाता पाता के चूता दिल का मोहब्बत करता है और वो लोग वहाँ पर पाता भांगता है। हम देखते हैं, हम चलो उसके पास जाता है। चलो। কতদিন ঘাস কাটিনি গো, ঘাস বাদ কেখিনি, ঘাস বাদ কাটিয়ে চলে যাবো বাসায়, আর থাকবো না, মাথার সমস্যা, আর থাকবো না এদেশে। সাইকেলে উঠে গেলাম, সাইকেলে উঠে গেলাম, আর থাকবো না তোমাদের দেশে।